โดยจะพาคุณผู้ชมไปติดตามสถานการณ์ชายแดนไทยกัมพูชา ประจำวันที่ 19 ธันวาคม 2568 ไปเบิ่งกันว่าวันที่ 19 ธันวาคมมีเหตุการณ์อิหยังเกิดขึ้นแน่นะคะ สำหรับภาพรวมสถานการณ์ชายแดนไทยกัมพูชาเมื่อ 19 ธันวาคม 2568 มีประเด็นสำคัญนั่นก็คือเมื่อเวลาตี 4:45 ในพื้นที่ชายแดนอำเภอพนมดงรัก จังหวัดสุรินทร์ มีเสียงปืนใหญ่ดังขึ้นเป็นระยะระยะ หลังจากที่ฝ่ายกัมพูชายังคงยิงอาวุธเข้ามาในพื้นที่ จากนั้นเวลาตี 4:50 กองกำลังฝ่ายไทยได้เพิ่มความเข้มงวดตลอดแนวชายแดนจังหวัดตราด เพื่อป้องกันกองกำลังทางกัมพูชาเข้ามาประชิดพื้นที่ ในขณะที่หน่วยในแนวหน้าก็ได้ขอรับการสนับสนุนยางรถยนต์เก่า เพื่อเอามาจัดทำบังเกอร์เสริมความปลอดภัยในพื้นที่บ้านสามหลัง ต่อมาในเวลาตี 5 ก็ยังคงมีการปะทะกันอย่างต่อเนื่อง บริเวณเนิน 350 จังหวัดสุรินทร์ รวมทั้งพบความเคลื่อนไหวที่คาดว่าจะเป็นการส่งกำลังบำรุงของทางกัมพูชา ในขณะที่เวลา 6 โมงเช้า ทหารฝ่ายกัมพูชาได้ใช้อาวุธหนักยิงเข้ามาในเขตอธิปไตยของไทย บริเวณบ้านหนองหญ้าแก้ว จังหวัดสระแก้ว ก็เฮ็ดให้ฝ่ายไทยต้องยิงตอบโต้เพื่อป้องกันตัวเอง และก็ในเวลาบ่าย 2 ทางศูนย์แถลงข่าวร่วมสถานการณ์ชายแดนไทยกัมพูชา ได้มีการแถลงย้ำว่าไทยยึดหลักการตอบโต้ตามหลักมนุษยธรรม โดยเลือกเป้าหมายที่เป็นภัยต่อความมั่นคงของประเทศเท่านั้น และก็ไทยจะเห็น และก็มีความชอบธรรมในการตอบโต้ตามหลักกฎหมายระหว่างประเทศเป็นสำคัญ ซึ่งการแถลงข่าวมีการเผยแพร่ภาพทุ่นระเบิดของฝ่ายกัมพูชา ที่มีการดัดแปลงทุ่นระเบิดรถถังด้วยการใส่เหล็กตัด เพื่อที่จะเพิ่มอานุภาพการทำลายล้าง มุ่งสร้างความเสียหายต่อกำลังพล ซึ่งก็ถือเป็นการละเมิดอนุสัญญาออตตาวาอย่างชัดเจน ในขณะที่กองทัพเรือก็ขอความร่วมมือพี่น้องชาวประมงในพื้นที่จังหวัดตราด และก็ผู้ประกอบการกิจกรรมทางทะเล หากพบเห็นบุคคล หรือว่าเรือต้องสงสัย หรือว่าพบพฤติกรรมการใช้โดรนเหนือพื้นที่เขตที่มันปลอดภัยทางทะเล ก็โปรดแจ้งสายด่วนที่ 1465 นั่นเองค่ะ